ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. ޗާލުވި ގުމްރީ، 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 ގުމްރީ. ޗާލުވި ގުމްރީ މުނިޔާކޮށް ކާލާ، ނަރުގިސް މަލުގާ އުފަލުން ކުޅެލާ. ގާނާ. ޝާދީ ގާނާ. ހިލަފަށް ލޯބިން ފިރުމާލާ، ޚިޔާލާ ގުޅުވާލާ ދެތި ފޯރި. ޗާން މިރޭގެ ޝާދީ ގާނާ، އެ ލޯބި ލޯބި ހަސްތީ ބަހާރުގަ ސުހާނާ ދެތި ފޯރި. ޗާން މިރޭގެ ޝާދީ ގާނާ. މި ލޯބި ލޯބި ހަސްތީ ބަހާރުގަ ސުހާނާ ދެތި ފޯރި. ޗާން މިރޭގެ ޝާދީ ގާނާ. ނޫރުތަކުން މުޅި ކައުނު ވިދާލީ. އޭގެ ފަޒާޔާ ޖައްވު ވިދާލީ. ޝާދީގެ ޝާދުން ދެ ފުރާނަ ގުޅާލީ އެ ޖަޕާނާ ދެތި ފޯރި. ޗާން މިރޭގެ ޝާދީ ގާނާ. މި ލޯބި ލޯބި ހަސްތީ ބަހާރުގަ ސުހާނާ ދެތި ފޯރި. ޗާން މިރޭގެ ޝާދީ ގާނާ. މީރު ސަޔާ ރަހަ، މީރު އެ ބުއިންތައް. މީރު ސަޔާ ރަހަ، މީރު އެ ބުއިންތައް. މީރު ކުރިމުގެ ކަރު ހަދިޔާތައް. މަވި ކާނާ، ބަނާނާ، ބަޓަރު ޖެހި ޕާނާ ދެތި ފޯރި. ޗާން މިރޭގެ ޝާދީ ގާނާ، މި ލޯބި ލޯބި ހަސްތީ ބަހާރުގަ ސުހާނާ ދެތި ފޯރި. ޗާން މިރޭގެ ޝާދީ ގާނާ، މި ލޯބި ލޯބި ހަސްތީ ބަހާރުގަ ސުހާނާ ދެތި ފޯރި. ޗާން މިރޭގެ ޝާދީ ގާނާ، މި ލޯބި ލޯބި ހަސްތީ ބަހާރުގަ ސުހާނާ ދެތި ފޯރި. ޗާން މިރޭގެ ޝާދީ ގާނާ. ދެތި ފޯރި. ޗާން މިރޭގެ ޝާދީ ގާނާ. ޝާދީ ގާނާ. ގާނާ. ތާބަހޭ ހަމަ ސުޕަ. އެ ނެތްތަ ދޮންކޭލެ؟ ނެތްހޭ ދޮންކޭލެ؟ ޓީމް ބްރޭކާއަށް ވަރަށް ސަޅި އިނގޭ. ސޯދިގް އަމާން ތިބޭފުޅުންގެ ހޫނު ތަރުހީބު އަދިވެސް އެއްފަހަރު. މައު ބޭނުން ހަމަ ސޯދިގްގާ އަމާންގެ އަދި އެއް ޑުއެޓް. ހަމަ ޑުއެޓެއް ކިޔާލަން ތިވަރެއް ނެތް. ތިހިރި ލައްވާލާ ބަނޑިތަކަކާ އަޑުތަކަކާ ދޯ. އަމާން ފުރަތަމަ އައި ދުވަހު އަށެއް މެބުރި ހަނދާން އޮޕެރާ ލަވަކީ. އަޅެ ކިޔާބަ. ގެންނަ ދޮންކެޔޮ މަގޭ އަތަށް. Figaro, Figaro, Figaro. ވަރަށް ރީއްޗަށް މިނިވަން ވަޔާ ކިޔާ ވާހަކަ. އަޅެ ކިޔާލަބަލަ. މިނިވަން ވަޔާ ކުޅެލާށޭ ތާޒާ، މީ ނިޝާނެއް އުޖާލާ. މިނިވަން ވަޔާ ކުޅެލާށޭ ތާޒާ، މީ ނިޝާނެއް އުޖާލާ. ޖާން ފިދާވި ބަޠަލުން. ސާބަހޭ ސޯދިގު. ވަރަށް ފުރިހަމަ ފަހުން ހުށަހަޅައިދިން ބައިތައް ވެސް. ޖަޖުން ކީކޭ ބުނެލާނެ؟ މިރޭގެ ތީމަކީ ދެން މި ސަކަރާތް ޖެހުން، މަޖާ ކުރުން ދޯ. ފުރަތަމަ ފެށުމަކަށް ހަމަ ވަރަށް ފުރިހަމަ ޕަރފޯމަންސެކޭ ބުނާނެ. ވަރަށް މަޖާ، ވަރަށް އެންޓަޓެއިނިން ހަމަ. ދެން އަބަދުވެސް ވަރަށް ފާހަގަކޮށްލެވޭ ކަމެއް ބުނާނަން ތި ހުރިހާ ކުދިންގެ ވެސް ޕަރފޯމަންސަކަށް އެރުމުގެ ކުރިން އަބަދުވެސް ވަރަށް ކީކޭ ބުނާނީ ވޯމްޑް އަޕް ދޯ ތި އެންމެން ވެސް. ވަރަށް ރެޑީ އިނގޭ. އެ ހަމަ ވަރަށް އުފާވާ ކަމެއް. ކޮންމެ އާޓިސްޓެއް ވެސް ހަމަ ވަރަށް މުހިއްމު ތަންކޮޅެއް އެ ޕަރފޯމަންސް އެރުމު ކޮންމެ ކަމެއް ކުރާ. އަދި މޫސަ ދޯ ޕްރެޒެންޓް ކުރާ މީހުންނަށް ވެސް ވަރަށް މުހިއްމު އެޑްވައިސެއް ދޯ. އެރުމުގެ ކުރިން އެއްކަލަ 3 minutes or 5 minutes breathe in, breathe out ދޯ ރިލެކްސް ވާން. އެންޑް އެބަ ފެނޭ ހަމަ ހުރިހާ ކޮންމެ ޕަރފޯމަންސެއްގަ ވެސް ވަރަށް ރިލެކްސް ހަމަ and voice is warmed up. I'm really happy for that އަސްލު. Thank you. ވަރަށް ސަޅި އިނގޭ ޕަރފޯމަންސް. Thank you. Thank you for that. ސޯދުގެ ބައި ބޮޑަށް އިނީ އޮރިޖިނަލްކޮށް އަސްލު. އިނގޭ؟ ދެން އަމާން ކޮންމެސް ވަރަކަށް ތަފާތުކޮށް ގެންދިޔައީ. ކޮބާ ދެމީހުންގެ މިބުނީ އެއްވެސް ވަރަކަށް ތަފާތު ކުރަން އުޅުނިންތަ؟ އެ އަސްލު ގެންދިޔަ ގޮތޭ ހަމަ. އެގޮތަށް ދިޔައީ. މަޖާކޮށް ގެންދަން ބޭނުން. ވަރަށް މަޖާ ތީތި ހަމަ. ވަރަށް ސަޅި. ދެކުދިންގެ ޕަރފޯމަންސް އެލިމިނޭޝަން ރައުންޑުގަ ވަކި ފުރިހަމަ އެހެން ލަވައެއް ތިތަނަކަށް އަހަންނަކަށް ހިޔެއް ނުވެ ލެވޭނެ ހެނެއް. ތިޔަށްވުރެ މި ދުވަސް ފެށުމުގެ ކުރިން ކިޑީއޭ ބުނި ފަދައިން ވަރަށް ހަމަ މަޖާ، ވަރަށް އެމްޕަވަރިން، ވަރަށް އަނެއް ފްރީ މައިންޑެއްގަ ޝޯ ފައްޓާލަން އެ ފުރުސަތު އަހަރުން ތިން ޖަޖުންނަށާ އަދި ބަލަން އެ ތިބި ހުރިހާ އެންމެންނަށް ދިނީތީވެ ސޯދުގެ ފަރާތުންނާ އަމާންގެ ފަރާތަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަން އަހަރުމެން. ވަރަށް މޮޅު ޕަރފޯމަންސެއް ތީ. ހަމަ ވަރަށް ބޮޑަށް ތެންކް ޔޫ ދެކުދިންނަށް މި ދުވަސް ފައްޓާދިނީތީވެ. ތިކަހަލަ އުފާވެރި މަޖާ އަދި އެހާ ރީތި އެކްސްޕްރެޝަންއާ އެއްކޮށް ހުރިހާ އެންމެން ހެއްވާލީމަ ވަރަށް އުފާވެއްޖެ. Thank you so much. Thank you. Thank you.